রহমতুল্লাহ আলাইহি। দেশ বিদেশ সফর করতা হাদিস সংগ্রহ করার লাগি, আল্লাহর দ্বীনর লাগিয়া দেশে দেশে ঘুরিতা। সুবহানাল্লাহ কউক্কা। একবার ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি হাদিস সংগ্রহর উদ্দেশ্যে কুথাও সফরো গেছইন। সফর করতে করতে এক এলাকার এক মসজিদর মধ্যে গিয়া মাগরিবর নমাজ আদায় করলা। নমাজ আদায় করি আল্লাহর বন্দা তসবিহ তাহলিলর মধ্যে লাগি গেলা, তিলাওয়াতর মধ্যে লাগি গেলা। এশার নমাজর টাইম অইগেলো, এশার নমাজ আদায় করিয়া মনে মনে সিদ্ধান্ত করলা, "আজকে রাইত আমি এই মসজিদর মধ্যে কাটাইয়া দিমু, ফজর পড়িয়া আবার আমার সফর শুরু করমু।" খাদিমে আইয়া ডাক দিয়া জিকাইলো, "তুমি ইনো কিতা করো রে বা?" খাদিমে চিনে না যে ই জামানার সবচেয়ে বড় আলিমে দ্বীন, সবচেয়ে বড় মুহাদ্দিস, সবচেয়ে বড় আল্লাহর ওলি, চাইর ইমামর মধ্যে এক ইমাম, ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি। ই কথা খাদিমে জানে না। কইলো, "ইনো কিতা রে বা তুমি?" বলে, "আমি তো আজকু রাইত চাইয়ার মসজিদো কাটাইতাম। ফজর পড়মু আপনারার লগে, আর ফজর পড়ি আবার রওয়ানা দিলাইমু।" খাদিম বেটায় কইলো, "না, না, মসজিদো রইতায় পারতায় নায়, ইখানো রইবার জাগা দেওয়া যাইতো নায়।" ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি কইলা, "আমি ফজরর নমাজ পড়ি মসজিদ থাকি বিদায় নিমু গিয়া, শুধু ফজর পর্যন্ত থাকতে দাও।" আল্লাহর বান্দারা, খাদিম বেটায় মসজিদর মধ্যে রইবার জাগা দিল না। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি মসজিদ থাকি বাইরে হইয়া নিজর লগে যত সামান আছলো, সামানাদি আডাইয়া ব্যাগর মধ্যে ভরিয়া আল্লাহর বন্দা শীতর রাইত বাজারর দিকে রওয়ানা দিছইন। বাজারর মধ্যে ঢুকিয়া তাকাইয়া দেখইন, এক আল্লাহর বন্দা যুবক দোকানদারি করতেছে, হোটেল দিতেছে, রুটি বানাইতেছে। ওই যুবকর ধারো গিয়া ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি সালাম দিলা, যুবকেও সালাম দিলা। সালামর পরে ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি ফরমাইলা, "যুবক, শীতর রাইত, আমি মুরব্বী মানুষ, বয়স্ক মানুষ, আমি তুমার চুলার ধারো আজকে রাইতটা কাটাইতাম, তুমার কুনু অসুবিধা আছে নি?" যুবকে ডাক দিয়া কইল, "না, না, আমার কুনু অসুবিধা নাই, আপনে সারা রাইত আমার ওই চুলার নিকটে কাটাইতে পারবা, কুনু প্রবলেম নাই, আপনে থাকইন।" ই যুবক বেটায়ও ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহিরে আপনার চিনে না। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি তসবিহ তাহলিল করতরা বইয়া বইয়া, আর দেখইন যুবকে আটা গুলের, আটা গুলের কয় আস্তাগফিরুল্লাহ, আটা যখন রুটি বানায় কয় আস্তাগফিরুল্লাহ, আবার যখন তাবার মধ্যে দেয় কয় আস্তাগফিরুল্লাহ, উল্টাইয়া যখন দেয় কয় আস্তাগফিরুল্লাহ, রুটি ওখান যখন লামায় তখন কয় আস্তাগফিরুল্লাহ, যে কুনু বর্তন হাতর মধ্যে লয় কয় আস্তাগফিরুল্লাহ। এইভাবে আস্তাগফিরুল্লাহ জবানর মধ্যে জারি, আল্লাহর বন্দায় কাম করতেছে, আস্তাগফিরুল্লাহ পড়তেছে, কও সুবহানাল্লাহ। দীর্ঘ সময় ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি দেখার পরে এক পর্যায়ে যুবকরে জিকাইলা, "ও যুবক, এই যে কিতা পড়রায় তুমি?" বলে, "আমি তো আস্তাগফার পড়িয়ার, ইস্তেগফার পড়িয়ার।" বলে, "তুমি তো খালি পড়তেই আছো, পড়িয়া তুমার কিতা লাভ অইছে?" যুবকে ডাক দিয়া কইল, "ও মেহমান, এই ইস্তেগফার পড়ার কারণে আমার কিতা লাভ অইছে তুমি জানো নি?" বলে, "না।" বলে, "ইস্তেগফার পড়ার কারণে আল্লাহ রাব্বুল আলামিন আমারে মুস্তাজাবুদ দাওয়াত বানাইয়া দিলাইছইন।" কও সুবহানাল্লাহ। তার মানে আমি যেই দোয়া করি, সঙ্গে সঙ্গে আমার আল্লাহ এই দোয়ারে কবুল করিয়া নেন। জোরে কও সুবহানাল্লাহ। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি চিন্তা করলা, আমি জমানার এত বড় একজন মুহাদ্দিস, আমি এত বড় একজন ইমাম, আমিও মুস্তাজাব দাওয়াত অইতে পারলাম না। আর একজন সাধারণ যুবক শুধু ইস্তেগফার পড়িয়া মুস্তাজাব দাওয়াত, মুস্তাজাব দাওয়াত আল্লাহ বানাই দিছইন। যুবকর কাছ থাকি জানতে চাইলাম, ও যুবক, তুমি মুস্তাজাব দাওয়াত কিলা অইলায়? বলে, হুজুর, আমার জীবনর সবচেয়ে বড় আমল, আমি পাঁচ ওয়াক্তর নমাজ আদায় করি, আমি নমাজ ছাড়ি না, আমি মিথ্যা কথা কই না, কোরআন বিরোধী কোনো কাম করি না, আল্লাহর কোরআনর খিলাফ কোনো কাম করি না, আর আমি আমার জীবনর কর্মর সাথে ইস্তেগফাররে আমার জবানর মধ্যে সেটিং করি দিছি। কও সুবহানাল্লাহ। এই ইস্তেগফারর বরকতে আল্লাহ আমার দোয়ারে এমন ভাবে কবুল করইন যেন আমি মুস্তাজাবুদ দাওয়াত, আমি দোয়া করলেও আল্লাহর গেছে কবুল হয়ে যায়। কও সুবহানাল্লাহ। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি জিকাইলাম, তুমার জীবনর কত দোয়া কবুল অইছে? বলে, হুজুর, আমার জীবনর সব দোয়া আল্লাহর গেছে কবুল অইগেছে, শুধুমাত্র একটা দোয়া কবুল হয় নাই, এখনো অপেক্ষায় আছি। আল্লাহর ওলি ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি জিকাইলা, কুন দোয়া কবুল অইছে না? আর কুন দোয়া কবুল অইছে? বলে, সব দোয়া কবুল অইছে, শুধু একটা দোয়া কবুল অইছে না। কিতা কবুল অইছে না? বলে, আমি আল্লাহর গেছে দোয়া করছি, ওগো আল্লাহ, আমি গরিব মানুষ। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি জামানার সবচেয়ে বড় মুহাদ্দিস, জামানার সবচেয়ে বড় ওলি, জামানার সবচেয়ে বড় ইমাম, জামানার সবচেয়ে বড় আল্লাহর ওলি। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহির নাম শুনছি, কোনোদিন উনার সাথে দেখা হয় নাই। আল্লাহ, ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহির সাথে আমারে মুলাকাত করাইয়া দিও। আমি যেন ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহির সাথে মুলাকাত করতে পারি, ইমাম আহমদ বিন হাম্বলর কপালর মধ্যে যেন একটা চুমা খাইতে পারি। কও সুবহানাল্লাহ। এই দোয়াটা এখনো কবুল অইছে না, অপেক্ষায় আছি। আর বাকি সব দোয়া আল্লাহ আমার কবুল করছইন। জোরে কও সুবহানাল্লাহ। আমল কিতা? ইস্তেগফার, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি আবেগী অই গেলা, ডাক দিয়া কইলা, যুবক, তুমার এই দোয়াও আল্লায় কবুল করি লইছইন। যেই দোয়াটার অপেক্ষায় তুমি আছো, তুমি আল্লাহর গেছে দোয়া করছো, আল্লাহ, ইমাম আহমদ বিন হাম্বলর সঙ্গে মুলাকাত করাইয়া দিও। ওই ইমাম আহমদ বিন হাম্বলর মুলাকাতর লাগি তুমি ঘুরবার কোনো দরকার নাই। ইমাম আহমদ বিন হাম্বল স্বয়ং তুমার দোকানর মধ্যে উপস্থিত। কও সুবহানাল্লাহ। আমি অইলাম জামানার ইমাম আহমদ বিন হাম্বল। ও মুসলমান, যুবক দৌড় মারি আল্লাহর ওলির হাতর মধ্যে ধরলা, মুলাকাত করলা, সালাম দিলা, মুলাকাত করলা, কপালর মধ্যে চুমা খাইলা, আর কইলা, হুজুর, আমার জীবনর এই দোয়াও আল্লাহ পাকে আজকে কবুল করিলাইছইন। কও সুবহানাল্লাহ। ও মুসলমান যুবক ভাইয়াইন অকল, এই ঘটনার দ্বারা কিতা বুঝা গেল? ইস্তেগফার পড়লে লাভ আছে নি না নাই? আছে না নাই? ইস্তেগফার পড়লে আল্লায় ঘরর মধ্যে বরকত দিবা। ইস্তেগফার পড়লে আপনার বিমাররে আল্লায় শিফা দিবা। ইস্তেগফার পড়লে আপনার অভাবরে দূর করে দিবা। ইস্তেগফার পড়লে আপনার পেরেশানিরে দূর করে দিবা। ইস্তেগফার পড়লে আপনার আমার দোয়া আল্লাহ পাকে কবুল করবা। কও সুবহানাল্লাহ। এই জন্য গত জিন্দেগির লাগিয়া আল্লাহর গেছে তওবা করো, আল্লাহর গেছে খুঁজো, আর জবানর মধ্যে জারি করো, আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। ও যুবক ভাইয়াইন, জীবনর মধ্যে নমাজ ছাড়িছো, জীবনর মধ্যে রোজা খাইছো, মিছা মাতিছো, কোরআন বিরোধী কাম করছো, আল্লাহর গেছে তওবা করো, ইস্তেগফার পড়তে থাকো, আল্লাহর গেছে খুঁজতে থাকো। আল্লাহর গেছে যখন তওবার হাত বাড়াইয়া চকুর পানি ফালাইয়া কান্দিবায় আর কইবায়, মালিক, আমার জীবনে যত গুনাহ করছি, আমারে ক্ষমা করি দেও।" বান্দায় যখন চকুর পানি ফালাই দেয়, আল্লাহ পাক রব্বুল আলামিনর রহমতে জোশ মারে, আল্লাহর ওই বান্দার প্রতি মায়া লাগি যায়। আল্লাহ পাক রব্বুল আলামিন বলেন, "আমার বান্দা যদি ফাড়র মতো গুনাহ করিয়া আমি মওলার দরবারো তওবা করিয়া, আমার বান্দায় যদি চকুর পানি ফালাইয়া আমার গেছে খুজিলায়, আমি আল্লাহ আমার বান্দার জিন্দেগির গুনাহ খাতারে মাফ করি দিলাই।" কও সুবহানাল্লাহ। এই জন্য আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, "বান্দা, তুমি তওবা করো, খালিস নিয়তে তওবা করিয়া আমি আল্লাহর দিকে রুজু হয়ে যাও, আল্লাহর দিকে ঘুরিয়া আইও। আর তুমি নমাজ ছাড়িও না, আর তুমি মিছা মাতিও না, আর তুমি রোজা খাইও না, পরর হক নষ্ট করিও না, অন্যর সম্পদরে লুণ্ঠন করিও না, আল্লাহর নাফরমানির মধ্যে জীবনটা চালাইও না।" আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, "বান্দা, তুমি কিভাবে আমার সাথে নাফরমানি করো?" আল্লায় ফরমাইতরা, "كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون." আল্লায় ফরমাইতরা, "বান্দা, তুমি কিভাবে আমার সাথে নাফরমানি করো, আমার হুকুমরে কিভাবে লঙ্ঘন করো? মসজিদর মধ্যে আজান অয়, বান্দা, তুমি মসজিদর ধারেদি যাও গিয়া নমাজর মধ্যে ঢুকো না। আমি আল্লায় হুকুম করলাম রোজা রাখো, তুমি রোজা রাখো না। আমি আল্লায় হুকুম করলাম পর্দা করো, তুমি পর্দা করো না। আমি আল্লায় হুকুম করলাম তুমি সুদ খাইও না, তারপরেও তুমি সুদ খাও। আমি আল্লায় হুকুম করলাম তুমি মিছা মাতিও না, এরপরে তুমি বন্দায় মিছা মাতো। আমি আল্লাহর নির্দেশগুলা তুমি কিভাবে অমান্য করিয়া আমি মওলার সাথে তুমি নাফরমানি করতেছো, আমার হুকুমরে তুমি কিভাবে লঙ্ঘন করতেছো? তুমি তো নাই আছলায়, তোমার কোনো অস্তিত্ব ছিল না, তোমার কোনো জীবন ছিল না।" আল্লায় ফরমাইতরা, "كيف تكفرون بالله وكنتم أمواتا فأحياكم." তুমি তো নাই আছলায়, তুমি তো মৃত্যু ছিলায়, তোমার কোনো জীবন ছিল না, অস্তিত্ব ছিল না। আমি আল্লায় তোমার জীবনটারে দান করলাম। কও সুবহানাল্লাহ। এই জীবন ইগু কার দেওয়া? জোরে করে কও, কার দেওয়া? ও মুসলমান, এই জীবনটা আল্লাহ পাকে দান করছইন। আল্লায় এই জীবন দিয়া তোমারে জমিনো, আমারে জমিনর মধ্যে পাঠাইছইন। এই জীবনটা আমরা এমনে এমনে কাটাইয়া দিলে অইতো নায়। আল্লায় এই সুন্দর জীবন দেবার পিছনে একটা উদ্দেশ্য আছে না নাই? আছে না নাই? ও মুসলমান, আল্লায় কইতরা, তুমি নাই আছলায়, তোমার কোনো অস্তিত্ব ছিল না। আমি আল্লায় তোমার জীবনটারে দান করলাম, আমি আল্লায় তোমার জিন্দেগি দিলাম, আর তুমি জিন্দেগি পাইয়া আমারে ভুলি গেলায়, একবারে নিশ্চিন্ত হয়ে গেলায়। তুমি মন কররায় জীবনর শেষ নাই, জীবন ধ্বংস হবে না। আল্লায় কইতরা, না, না, এই জীবন আমি দান করছি, আমি আল্লাহ পাক রব্বুল আলামিন আবার তোমারে মৃত্যু দিয়া দিমু। فأحياكم, আমি আল্লায় দিছি। ثم يميتكم, আমি আল্লায় তোমার আবার মৃত্যু দিমু। তার মানে তুমি আমি আবার মরি যাইমু, মরমু নি না মরতাম নায়? আজকে তোমার আমার পূর্বে এই জমিনর দিকে তাকাইয়া দেখো, তোমার আমার পূর্বে কত মানুষ ছিল, আজকে তারা কেউ নাই, সবাই কবরর বাসিন্দা অইগেছে। কথা ঠিক কিনা? আল্লাহর বান্দারা, আজকে দুনিয়ার মোহে পড়িয়া, দুনিয়ার প্রেমের মধ্যে মুবতলা অইয়া তুমি আমি মনে করিয়ার এই দুনিয়া চিরস্থায়ী, আমার তোমার মরণ নাই। বিল্ডিংর মহব্বত, জমিনর মহব্বত, টেকার মহব্বত, সম্পদর মহব্বত, একবারে মৌতর কথা ভুলি গেছো। ও যুবক ভাই, আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, এই জীবন শেষ অই যাইবো, ثم يميتكم, আমি আবার মৌত তোমারে দিয়া দিমু। তুমি মনে করিও না আমি মরি যাইমু আর শেষ অই যাইমু। আমি মরি গেলাম, আমারে মাটিয়ে খাইলাইবো। আমি মরি গেলাম, আমি শেষ অই যাইমু, আমারে কেউ পাইতো নায় খুঁজাইয়া। আল্লায় ফরমাইতরা, না, না, তুমি মরিয়াও শেষ নায়, ثم يحييكم, আমি আবার তোমারে জিন্দা করমু। আল্লাহু আকবার, জোরে করে কও, আল্লাহু আকবার। ও মুসলমান বাবারা, আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, "সুম্মা ইলাইহি তুরজাউন।" আমি আল্লাহর দিকে রিটার্ন ঘুরিয়া আওয়া লাগবো। কথা ঠিক কিনা? আল্লাহর গেছে প্রত্যেকে হাজিরি দেওয়া লাগবো। গতিকে নাফরমানি করিও না, ও মুসলমান, অহংকারী করিও না। 40 বছরর জীবন হঠাৎ করি দেখবায় শেষ অইগেছে। কুন দিকে শেষ অইছে, তুমার আমার নিজর জানা থাকতো নায়। কুন সময় কুন মুহূর্তে তুমার আমার মউত আই যাইবো। গতিকে আল্লাহর নাফরমানি করিও না, আল্লাহর হুকুম লঙ্ঘন করিও না, নমাজ ছাড়িও না, রোজা খাইও না, মিছা মাতিও না, পরর হক খাইও না, অইন্যর সম্পদর উপরে লিপ্সা করিও না, অইন্যর জমিন দাবাত যাইও না। আজকে সমাজর ভিতরে অনেক মানুষ আছে, খরচ টেকা আনিয়াও পর্যন্ত ঘুরাইয়া দেয় না। মানষর সামনে খুজিলে আইসলো, ধমকি দেয় আর কয়, "মানষর সামনে খুজিলে কেনে, আর দিতাম নায়, পারলে লইলাইস।" ইলাও ঘটনা আছে না নাই? মসজিদর বেতন মানষর সামনে সেক্রেটারিয়ে খুজিলে আইসলো করি কইছে, "আমি আর বেতন দিতাম না, পারলে লইলাইস।" অলাউ পরিস্থিতি বর্তমান দেখা দিছে নি না দিছে না? সমাজো ইলাও কিছু মানুষ আছে না নাই? মানষর সামনে বেতন খুজিলে কেনে প্র্যাকটিসও ধরিলিছে। অথচ প্রাইভেট স্কুলো ফুয়া পড়ার, মাসো 500 আগে দিলায় 29 তারিখ নিয়া। আর পৃথিবীর শ্রেষ্ঠ গ্রন্থ আল কোরআন, কোরআনে করিম, মসজিদর ইমাম সাবে পড়াইয়া দিতরা, মৌলানা সাবে পড়াইতরা, 100 টেকা মাসো দেওয়া, লগে পাঁচ ওয়াক্তর নমাজও পড়াইয়া দিতরা, কেউ মরলে জনাজাও পড়াইয়া দিতরা, বিয়াও পড়াইয়া দিতরা, ঘরো ফারইলে ফারনির দোয়াও করিয়া দিতরা, গরুও জবো করিয়া দিতরা। জবো করি দেইন না তে মুটির চাউল দেওয়া বাদ দিলাইবো। বলে, "আমার বাড়িত গরু জবো করা ইমাম পাইলাম না কেনে?" আছে না নাই কম? সব করিয়া দিলা। এরপরে 100 টেকা বেতন 30 তারিখ দেয় না। ভাদর মাসর 15 তারিখো সেক্রেটারিয়ে দোকানো খুজিলে আইসলো, কইছে, "আমার সেন্টিমেন্ট নাই, মানষর সামনে খুজিলে কেনে।" কউক্কা নাউজুবিল্লাহ। এমনও সমাজো মানুষ সৃষ্টি অইগেছইন। আল্লাহ, তুমি এই ভাইদেরকে বুঝার তৌফিক দান করো, সবে কউক্কা আল্লাহুম্মা আমিন। আর সামান্য জিকির করো, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মসজিদর ইমাম সাবে আপনার ফুয়ারে কোরআন পড়াইয়া দিতরা, একটারে নায়, কমসে কম বেটার পাঁচটা হুরুতা মসজিদো যায়। একবারে হুরু হুরুতা যেগে কান্দে, বেটি এগুর জ্বালা জারতে পারে না, বিয়ানে বেলা ওগু ফাটাই দে মসজিদো, কাম কাজ করবার সুবিধা অইলো। ইমাম সাবে, সানি ইমাম আর একজন তখন হেনে দিয়া, অগুইন্তরে তুরা দম লাগাই না, অগুইন্তরে পড়াইতা করিয়া। ইতা মসজিদো, আমিও এক মসজিদর কমিটির এক মেম্বার। তো গেলে আবদার করইন, ইমাম সাবে কইলা, "দেখউক্কা হুজুর, ইগিয়ে আবো কলিমা তৈবা পড়িবার লাখতিও নাই, অগুও মসজিদো। ও পাঁচটা ছয়টা হুরুতা পড়াইয়া 100 টেকা মাত্র মাসো ফালানি অইছে, অগুইন দেয় না বেটায়, অথচ একগু পড়ায় 1500 টেকা মাসো দিলায়, আছে না নাই কও?" যেটারে গুরুত্ব দিবার কথা, ইটারে দেয় না। মসজিদর ইমাম সাবর বেতন অগুইন্তর গুরুত্ব দিতায়, এমনকি পারলে মাসো, প্রত্যেক মাসো ইমাম সাবর আতো হাদিয়া দিতায়। 5-6 হাজার, 7 হাজার টেকা ইমামতি করতরা মেসাব অকলে। অগুইন দেয় না। সেক্রেটারি দোকানো খুজিলাইছে, তিমুকাত খুজিলাইছে, সেন্টিমেন্টও ধরিলাইছে। বুঝা যায় আবার সেক্রেটারিরে বেতন দিয়াও রাখছে। হে নিল না কেনে সেক্রেটারি? হে তুমার খাইয়ানি নিতই গুণ। তুমি নিয়া দিতায় সেক্রেটারির আতো পয়সা। নিল না কেনে কইয়া মাইর অইগেছে এক জাগাত। তে বাস্তব কথা কইয়ার। সেক্রেটারি নিল না কেনে পয়সা? মাইর ডেঙ্গা লড়াই, বিচার আচার। তার খানিকুনি নাইনি আর কামকাজ নাইনি? তার দোকানদারি বিজনেস আর নাইনি? তুমার খরচ খালি দৌড়াইতো নি? তুমার আমার কর্তব্য আছলো, ইটারে আমরা জরুরি মন করিয়া বেটারে জিম্মাদার বানাইয়া দিছইন, অগুর আতো পৌঁছাইয়া দিতাম নিয়া। কথা ঠিক কি না? ইখান না কইয়া কইয়া নিল না কেনে কইয়া দরবার করিয়ার, মারিত লাগি যার। আল্লাহ, তুমি আমরারে বুঝার তৌফিক দেও, কও আমিন। মুসলমান বাবারা আমার, ভাইয়াইন অকল, পরর হক খাইতায় না, পরর হক নষ্ট করতায় না। তো কওয়াত আছলাম, খরচ টেকা আনিয়াও ঘুরাইয়া দিতো চায় না। কিছু মানুষ সমাজো আছে, অউ পুন্না কাগজ এখান বাবার আমলি পাইতো, অখান দিয়া কেস খেলাইয়া জমিন বার করিলিতো। মুরিদি খালি কুজার, কয় লড়িলে হারি দিমু। ইতা যাইবা না। কুজাকুজিত যাইবা না। মানষরে হ্যারাসমেন্টো যাইবা না, বুলে একটা সুযোগ আছে, কাগজর মাঝে একটা ফাঁক আছে। আমি তো লড়ি যুদি বিপদো ফালাই দিমু। একজন মানষে কইলো, "তুমার বাপে জমিন বেচিতে সময় একটা ভুল করছে নাকি, কাগজো বেড়া করছে, লড়িলে কাগজ জমিন বার অইযিবো।" আমি চিন্তা করলাম, আশ্চর্য ব্যাপার, 25 বছর, 30 বছর আগে আমার বাবায় জমিন বেচছে, আইজ আমারে কর, আমি লড়িলে বুলে কাগজ জমিন বার অইযিবো। খেয়াল করতরা নি? 15, 20, 15, 16 বিঘা জমিন। কর, আপনে যুদি লড়ইন আর আমরারে যুদি 50% দেইন, খরচ আমরার, জমিন অর্ধেক তুমার আর অর্ধেক আমরার, কেস আমরা খেলাইমু, খালি আপনে কওয়া লাগবো, অলা অলা কওয়া লাগবো, আমারে হিকাইয়া দে। নাউজুবিল্লাহ। আমারে, মানষর কথা কইয়ার না, আমার পরিবারর কথা কইয়ার। চিন্তা করইন আমরা কুন দরজাত পৌঁছিছি গিয়া। কর কাগজো ফাঁক এগু আছে, আপনে খালি লড়া মারলেউ বার অইযাইবো 15 বিঘা জমিন। আর অর্ধেক আপনে পাইলে ইবা খরচ আমরার, আমরারে খালি অর্ধেক দিবা। আল্লাহ আল্লাহর ডর থাকলে, 8 আনা অউক, 1 টেকা অউক, আমার বাপে বেচিছইন না নি? কাগজো হের থাকলে কিতা অইলো? মানুষ অউ দরজাত পৌঁছি আরছে। এই দরজাত পৌঁছিবার কারণ অইলো আল্লাহর ডর, আল্লাহর খৌফ, মউতর চিন্তা, আখিরাতর ভয়। ইতা আমরার ভিতরে থাকি হরার কারণে আজ খালি দুনিয়ার লালচ। ও মুসলমান বাবারা, কেউরর মাল খাওয়ার চেষ্টা করিও না, কেউরর জমিন কবজা করার চেষ্টা করিও না। কেউরর সম্পদ যুদি দেখো নষ্ট অইযার, আপনে যুদি পারো তাহলে চেষ্টা করিয়া সম্পদটা বাঁচাইয়া দেও, আল্লাহ আপনার উপরে খুশি অইবা। আইজ আমরা তো খালি সুযোগ খুজাই, মাল কেমনে সংগ্রহ করা যায়, যেছা লাইনে অউক, খালি পাইলেউ অইছে। আল্লামা জুলফিকার সাব দামাত বারকাতুহুমুল আলিয়া কিতাবর মধ্যে একটা ঘটনা লেখিতরা যে আগর যুগর মানুষ পরর হক খাইতো না করিয়া কত যে সেইফ আছলো, কত যে সেইফ আছলো। বর্তমান যুগের মানুষ আর আগের যুগর মানুষ কতটুক পার্থক্য। একটা ঘটনা লেখছইন আল্লামা জুলফিকার নকশবন্দি, পাকিস্তান, কিতাবর মধ্যে লেখছইন, তাবেঈন অকলর জমানাত এক বেটায় জমিন লইছে আর এক বেটায় জমিন বেচিছে। যে বেটায় জমিন লইছে, ই বেটা তো বাড়িত পার অইগেছে। পারনির বাদে কয়েকদিন পরে জমিনো খেত করতো করি লাঙ্গল চালাইছে। আখতাও মাটি কাটাকাটি করা অইছে তো, আখতাও কলস এগু বার অইছে মাটির তল থাকি। ই কলসর মাঝে টেকা ভর্তি। আগর জমানার মানষে সোনা, রূপা, ইতা তো খুচরা টেকা আছলো বুলে, ইতা মানষে কলসর ভিতরে ভরিয়া গাড়িয়া রাখতা। আগে তো আর ব্যাংক কুং কিতা আছলো না। ঘটনাটা তাবেঈন অকলর জমানার ঘটনা। ও মুসলমান বাবারা, আমার যুবক ভাইয়াইন অকল, আল্লাহর বন্দায় কলস যখন পাইলাইলো, কলস হাতর মধ্যে লইয়া আল্লাহর বন্দায় ওই জমিনর মালিক বাড়িত গেল। কার বাড়িত গেছে? যে বেটায় জমিন বেচিয়া গেছলো, অউ বেটার বাড়িত গিয়া কইলো, "আল্লাহর বন্দা, তুমি তুমার কলস ফাউরিয়া থই আইছো, অগু মাটির তলে পাইছো, অগু তুমি সমঝো।" আল্লাহু আকবার, জোরে করি কও। এলকুর মানষে, বেশিরভাগ মানষে এক বেটার গেছ থাকি জমিন লইয়া আর বাদর দিন যুদি মাটির তলে পাইবার কাম নাই, ঘরর কুনাতো যুদি পাইলায় বুলে 10,000 টেকি বান্ডিল অথবা 50,000 টেকি বান্ডিল এগু বাড়িত লইয়া যাইবো নি বুলে ফাউরিয়া ফালাইয়া আইছো, মাতইন না কেনে? বরং খতমে ইন্নুস পড়া শুরু করো আর কইবো, "আল্লায় আমারে বেনিফিট দিলাইছইন জমিন লইতেও।" কউক্কা নাউজুবিল্লাহ। তসবি তাহলিলও করবো, ইতাও না, করতো না, ইলা কুনু কথা নায়। কারণ হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুরে দেখে ছেদ মারছে মাথার মাঝে, আব্দুর রহমান ইবনে মুলজিম 10 দিন মসজিদো এতেকাফ করছে। কউক্কা নাউজুবিল্লাহ। তারে জিকানি অইছলো ইমাম হাসান, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুইজনে তারে যখন ধরি লইছইন জাপট মারিয়া, ফজরর নমাজো যাইতে সময় হযরত আলী রাদিয়াল্লাহু তাআলা আনহুয়ে মানষরে জাগাইয়া যাইতরা যে, "ঘুম থাকি নমাজ ফালো, মসজিদর দিকে আও।" ওই সময় পিছন দিক থাকি হঠাৎ করিয়া এক মানষে হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মাথার মধ্যে ছেদ মারছে। তার নাম অইলো আব্দুর রহমান ইবনে মুলজিম। নামটা গায়র মুসলমান নি না মুসলমানি নাম? খারিজি মুসলমান। তা হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু টান মারি তারে ধরি লইলা, তারে গ্রেফতার করলা, জেলখানাত বন্দি করলা। আর জিকাইলা, "তুই কিতা লাগি মারলে?" কইছে, "10 দিন এতেকাফ করছি হযরত আলীরে মারবার লাগি।" কউক্কা নাউজুবিল্লাহ। জোরে করি কও নাউজুবিল্লাহ। কারে মারের? হযরত আলী, যার সম্পর্কে নবীজি ফরমাইতরা, "আনা মাদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা।" আমি অইলাম জ্ঞানর দেশ, ইলমর দেশ, আর আমার আলী অইলা দেশর দরজা। জোরে করি কও সুবহানাল্লাহ। সারা দুনিয়ার বেঈমান অকলর লাগি যারে আল্লায় বাঘ বানাইয়া পাঠাইছইন, জান্নাতর সার্টিফিকেট প্রাপ্ত হযরত আলী রাদিয়াল্লাহু তাআলা আনহু চতুর্থ খলিফা, তানে মারবার লাগি 10 দিন এতেকাফ করের। কথাটা বুঝা যার নি বাবাজিরা? তে ইগে যে 50,000 টেকা বান্ডিল পাইয়া তসবি মারের, ইটা কুনু অসুবিধা আছে নি পর্যায়ে? এক জান্নাতি মানুষ, জান্নাতর সার্টিফিকেট প্রাপ্ত মানুষরে মারিয়া কর 10 দিন এতেকাফ করছি বেটা মারবার লাগি। এইরকম মুনাফিক মুসলমান আইজও সমাজো আছে না নাই কও? যারার কারণে বড় বড় সাহাবী অকল, জান্নাতর সার্টিফিকেট প্রাপ্ত সাহাবী অকলেও জমিনো মাইর খাইছইন, এরার কারণে ওলি অকলে মাইর খাইছইন, আইজও জমিনো মাইর খাইয়া যাইতরা। যারা পরর হকরে নষ্ট করতে চায়, মুমিন মুসলমানরে দুখ দিতে চায়। তো বাবাজিরা আমার, ভাইয়াইন অকল, আমি কওয়াত আছলাম, কেউ যুদি 50,000 টেকা বান্ডিল পায়, তে বেশিরভাগ মানুষ বর্তমান সমাজো আছে, হে আরো শুকরিয়া আদায় করবো, কত সময় তফসিও মারবার কইবো, "জমিন লইছলাম, আল্লায় দিলে বেনিফিট উঠি গেছে জমিনর।" তো আল্লামা জুলফিকার সাহেবে কিতাবো ঘটনা আনছইন যে আগর যুগর মানুষ আর বর্তমান যুগর মানুষ, আগে মানষে পরর হকরে কিভাবে দেখতো আর এখনকুর যুগর মানষে কিভাবে দেখে, এই ঘটনা বুঝাইতে গিয়া একটা ঘটনা আনছইন কিতাবর মধ্যে। ঘটনাটা তাবিইন অকলর জমানাত। আল্লার বন্দায় জমিন বেচিয়া গেছে গিয়া, যে বেটায় জমিন লইছে, ঘরর মধ্যে পার অইছে, বন্ধ খেত শুরু করছে, গাত কুদিছে, হাল চাষ করে, হঠাৎ করি একটা কলস বার অইছে, কলস ভর্তি টেকা। আল্লার বন্দায় কলস লইয়া ওই মালিকর বাড়িত লইয়া গেছে গিয়া কইলো, "আল্লার বন্দা, তুমি জমিন বেচিয়া আইছো আর ফাউরিয়া কলস ফালাই আইছো, ওগু লইয়া আইছো, ওগু তুমি সমঝো।" সুবহানাল্লাহ। ওই মালিক বেটায় কইলো, "না, না, আমি জমিন বেচিয়া আইছি, জমিনর তলর জিনিসও তুমার, জমিনর উপরর জিনিসও তুমার, আমি সব তুমার গেছে বেচিয়া আইছি, কলস আমার নায়।" ই বেটায় কইলো, "না, না, ই কলস তুমার, তুমি সমঝো, আমি এই মুসিবত আমি আমার গেছে রাখিয়া আমি বিপদি হইতে চাই না।" কলস ভর্তি টেকা। বেটায় জমিনর মালিকরে সমঝাইয়া কর, "ওগুতা তুমি সমঝো আর আমার উপরে তাই বিপদ ধরাও।" ই বেটায় কইলো, "না, আমার নায়।" যে জমিন লইছে হে কয়, "আমার নায়।" দুইজনর মধ্যে দরবার লাগি গেল, কলস কেউ সমঝে না। এক পর্যায়ে জমিন বেচনেওয়ালাও কোর্টো উঠিছে, আর জমিন লনেওয়ালা কোর্টো উঠিয়া দুইজনে কেস করছইন যে এই কলস আমার নায়। সুবহানাল্লাহ কও। ভাইয়াইন অকল, বুধবার আনি মাতিকান। জমিন যে লইছে, ই বেটায় তো মাটি কুড়িয়া পাইছে কলস, ই বেটায় কয় আমার নায়। আর জমিন যে বেচিয়া গেছে, ই বেটায় কয় আমার নায়। এই দরবার শেষ পর্যন্ত কোর্ট পর্যন্ত পৌঁছি গেছে। কোর্টো গেছে গিয়া ম্যাজিস্ট্রেটে চিন্তা করলো, ওই জমানার ম্যাজিস্ট্রেটও তো দিনদার। ম্যাজিস্ট্রেটে চিন্তা করলো, "হায় রে, এমন দরবার, এই দরবারর সমস্যার সমাধান আমি কেমনে করি? জমিন বেচনেওয়ালা কয় আমার নায়, জমিন লনেওয়ালা কয় আমার নায়, এই দরবারর সমাধান কেমনে করি?" ম্যাজিস্ট্রেটে আপনার ডেট করি লাইলো, অত তারিখে তোমাদের বিচার হবে। আল্লাহর বান্দারা, এবার ম্যাজিস্ট্রেটে কিছু আল্লাহওয়ালা অকলর লগে পরামর্শ করলো, মশওয়ারা করলো যে এই রায়টা কেমনে দেওয়া যায়। এক আল্লাহওয়ালায় ম্যাজিস্ট্রেটরে কইলা, "আমার একটা জেহেন অইলো, আপনে যুদি ওই সম্পদটা জমিনর মালিকরে সমঝাইন, জমিনর মালিক নিতো নায়, আবার যে জমিনটা লইছে সেও নিতো নায়, একটা কাম করইন, আমি একটা জেহেন দিয়ার, ওই দুইজনর ছেলে মেয়ে আছইন নি, যুদি থাকইন, তাহলে একজনর ছেলে আর একজনর মেয়েরে দিয়া বিয়া দিয়া তারারে আপনার বিয়াআলা করাইয়া ওই ফুয়া আর ফুড়িরে সম্পদটা সমঝাইয়া দিলাইন।" অউ একটা লাইন দেখিয়ার আমি। ও মুসলমান, তারিখ মতো তারা কোর্টো উঠিলা গিয়া। ম্যাজিস্ট্রেটে জমিনর মালিকরে জিকাইলো, "তুমার ফুয়া ফুড়িন আছইন নি? তুমার ফুয়া আছইন নি?" বুলে, "জি আছইন।" ই বেটারে জিকাইলো, "তুমার উপযুক্ত ফুড়ি আছে নি?" বুলে, "আছে।" বুলে, "তুমি তাইন তুমার ফুয়ার লগে তানর ফুড়ি বিয়া দেও, দুইজনর, একজনর ফুয়ার লগে আর একজনর ফুড়ি বিয়া দেও। আর আইজকে থাকিয়া এই কলসর মালিকানা এই দামান আর ফুড়িরে সমঝাইয়া দেওয়া অইলো।" কও সুবহানাল্লাহ। চিন্তা কররা নি? জমিন বেচিয়া গেছে যে বেটায়, আর জমিন লইছে যে বেটায়, কলস কেউ সমঝিছইন না, একজনর ফুড়ি দিয়া, একজনর ফুয়া দিয়া, বিয়া দিয়া, ম্যাজিস্ট্রেটে সমঝাইয়া দিছে কলস, বুলে, "এরারে এই কলসর মালিকানা দুইজনে করাইয়া দেও।" সুবহানাল্লাহ কও। ওই যুগের মানুষ আর বর্তমান যুগের মানুষ, ইলা যুদি পাইলায় কলস আর টেকার যুদি বস্তা পাইলায়, ছাড়িয়া দিবো নি কইন চাইন? না, না, ছাড়িয়া দিতো নায়। ও যুবক ভাইয়াইন অকল, পরর হকর প্রতি লালচ করিও না, হালাল খাও। হালাল খাইলে ইমান বাড়ে। পরর জমিন 1 বিঘা আপনার তলে হারাই দিবা, আর আপনে মন করবা সুখে শান্তিতে খাইবা, না, না, বরং আপনার জিন্দেগির মধ্যে বড় বড় মুসিবত আইবো, বিপদ আইবো। আল্লাহর বান্দারা, আগর যুগর মুসলমানে আপনার মানষর হক নষ্ট করতো না, মানষরে আপনার জমিন দাবিয়া খাইতো না, মানষর সম্পদ লুণ্ঠন করতো না, মিথ্যা কথা কইতো না। আগর যুগর মানষে সুদ খাইতো না, ঘুষ খাইতো না। এই জন্য মানুষ অকলে দোয়া করতো, তাদের দোয়া আল্লাহর গেছে লগে লগে কবুল অই যাইতো। আজকে তুমি আমি হারাম খাইয়ার, তুমি আমি মিথ্যা কথার মধ্যে মুবতলা। বেশিরভাগ মানুষ আজকে পরর হক আপনার লুণ্ঠন কিভাবে করা যায়, অন্যর জমিন কেমনে দাবিয়া নিজর জমিন কেমনে বাড়ানি যায়, একবারও চিন্তা করে না। আমি জমিন বাড়াইয়া তো কয়দিন জমিনো রইমু, এই জমিন তো আমার সন্তানেরা মালিক অইবো, আমার নাতি পুতি মালিক অইবো, আমি কবরর বাসিন্দা অই যাইমু, সারা জীবন কবরর মধ্যে কষ্ট ভোগ করা লাগবো। এমন চিন্তার ফিকির যুদি বান্দার কলবর মধ্যে রইতো, ওই বান্দায় অন্যর জমিনর সীমার আইলে আপনার ঠেলাঠেলি করতো না, কথা ঠিক কি না? অন্যর হকরে লুণ্ঠন করিয়া খাইতো না। ও যুবক ভাইরে, এই জন্য মৌতর চিন্তা ভিতরে হারাও। কোন সময় কোন মুহূর্তে মরি যাইবা, কোন সময় কোন সেকেন্ডে মৌত আইবো, দুনিয়ার কেউ জানে না, জানে নি কেউ? কও চাইন, আছে নি জানা? না, কেউরর জানা নাই কার কোন সময় মৌত আইবো। আগামী কালকে সকালে আপনে মারা যাইবা, না শনিবারে আপনে মারা যাইবা, না সোমবারে আপনে মারা যাইবা, না কালকে অ্যাক্সিডেন্টে মারা যাইবা, কেউরর জানা নাই। মৌতর খবরটা কেউররে আল্লাহ রাব্বুল আলামিনে সমঝাইছইন না, কুনু নবী রসুল অকলেও জানতা না, এমনকি আল্লাহর ফেরেশতা অকলে পর্যন্ত জানইন না কার কোন সময় কোন মুহূর্তে মৌত অইবো। ও মুসলমান, শুধু মৌত না, পাঁচটা জিনিস এমনও আছে যেটা একমাত্র আল্লাহ পাক রব্বুল আলামিনর ইলমর মধ্যে, দুনিয়ার কেউরর কাছে দেওয়া অইছে না। কুনু নবী আর রসুল অকলরে সমঝানি অইছে না, কুনু নবী অকলেও জানইন না, রসুল অকলেও জানইন না, কুনু ফেরেশতা অকলে জানইন না। পাঁচটা জিনিস আল্লাহ পাক রব্বুল আলামিন নিজর গেছে রাখি দিছইন, এর মধ্যে একটার নাম অইলো মৌত। কুন সময় মৌত অইবো, কানো মৌত অইবো, কিলা মৌত অইবো, ইটা আল্লায় তান গেছে রাখি দিছইন। কুনু নবী আর রসুলর গেছে ইটা জানানি দিছইন না, কুনু নবী আর রসুলেও জানইন না, এমনকি আল্লাহর কুনু ফেরেশতাও ই খবর জানইন না। কোরআনে কারীমর মধ্যে আল্লায় ফরমাইতরা, পাঁচটা জিনিস আছে, একমাত্র আল্লাহর ইলমর খাজানার মধ্যে ই পাঁচটা জিনিস। দুনিয়ার কেউরে জানে না, কেউ জানে না, এমনকি কোনো নবী আর রসুল, কোনো ফেরেশতায় জানইন না। এই পাঁচটার মধ্যে একটার নাম অইলো কিয়ামত কোন দিন অনুষ্ঠিত অইবো। আল্লায় ফরমাইতরা, "ইন্নাল্লাহা ইনদাহু ইলমুস সাআ।" আল্লায় ফরমাইতরা, কিয়ামত কোন দিন অনুষ্ঠিত অইবো, কিয়ামত কোন দিন অইবো, দুনিয়ার কোনো মানষে জানে না, কোনো নবী আর রসুল আর কোনো ফেরেশতা অকলরেও এই জানানি দেওয়া হয় নাই, এই খবর তারাও জানে না। ও মুসলমান, ইটা আল্লাহ পাক রব্বুল আলামিন তান ইলমর মধ্যে রাখি দিছইন, কোন দিন কিয়ামত অইবো, কোন বছর কিয়ামত অইবো, কেউর জানা আছে নি? আছে নি? নাই, জানা নাই। ও মুসলমান বাবারা, আল্লাহ পাক রব্বুল আলামিন নবীরে ওহির মাধ্যমে যা কিছু জানাইয়া দিছইন, তা কিছু আল্লাহর নবীয়ে প্রকাশ করছইন। কথা ঠিক কিনা? নবীজিয়ে ফরমাইছইন, মহরমর 10 তারিখ অইবো, শুক্রবার কোন দিন অইবো। আল্লায় যতটুক ওহির মাধ্যমে জানাইছইন, অতটুক প্রকাশ করছইন, এর চাইতে বেশি জানা নাই। কথা ঠিক কিনা? কোন বছর অইবো, কোন বছরর মহরম মাস অইবো, আইজ পর্যন্ত কেউ জানতে পারছে না? জানা নাই। ও যুবক ভাইয়াইন, কিয়ামত অনুষ্ঠিত অইবো। কোরআনে কারীমর মধ্যে আল্লায় ফরমাইতরা, "ইয়াউমা ইউনফাখু ফিস সুরি ফাতাতুনা আফওয়াজা।" যেই দিন ইসরাফিল আলাইহিস সালাম সিংগার মধ্যে ফুঁক দিবা, ইসরাফিলে সিংগার মধ্যে ফুঁ দেওয়ার সাথে সাথে কিতা অইবো? ও মুসলমান, আসমানগুলা আপনার ধ্বংস অই যাইবো, শেষ অই যাইবো। আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, এই দুনিয়া ধ্বংস অই যাইবো, বরবাদ অই যাইবো, কোনো অস্তিত্ব রইতো নায়। যেই দিন ইসরাফিলে সিংগার মধ্যে ফুঁ দিবা, সব শেষ অই যাইবো। কথা ঠিক কিনা? কিয়ামত অনুষ্ঠিত অইবো। আল্লাহ পাক রব্বুল আলামিন কিয়ামত অনুষ্ঠিত করবা, কিন্তু কোন দিন, কোন বছর, কোন বছর অইবো, ইটা কেউ জানে না, একমাত্র আল্লায় জানইন। ইসরাফিলে সিংগাত ফুঁ দিবা, দুনিয়া ধ্বংস অই যাইবো। হ্যাঁ, দুনিয়া শেষ অই যাইবো। আমরা অতটুক জানছি, দুনিয়াত ভূমিকম্প অইবো, আসমান ভাঙ্গি যাইবো, আসমান খুলি যাইবো, দরজা অই যাইবো, জমিনগুলা উড়ি উড়ি যাইবো, পাহাড়গুলা উড়ি উড়ি যাইবো। দুনিয়ার মধ্যে ভূমিকম্প অইবো, এই পৃথিবীর কোনো অস্তিত্ব রইতা নায়। তলে যেতা আছে উপরে আইবো, উপরর ইতা তলে যাইবো, সব শেষ অই যাইবো। আমরা অতটুক কোরআন থাকি জানছি, কিন্তু কোন বছর অইবো কেউ জানে না, ইটা আল্লাহ পাকে জানইন। কথা ঠিক কিনা? ও মুসলমান বাবারা আমার, ভাইয়াইন অকল, 2 নম্বর আল্লায় ফরমাইতরা, "ওয়া ইউনাজ্জিলুল গাইস।" কোন সময় বৃষ্টি বর্ষণ অইবো, মেঘ দিবো কোন সময়, কেউরর জানা আছে নি? কও চাইন। কানো মেঘ দিবো জানা আছে নি? কেউ কইতে পারবো না আইজ পর্যন্ত। আপনারা কইবা, নিউজও তো দিলায়, মোবাইলেও কইলায়, কোন সময় মেঘ আনবো, কথা ঠিক কিনা? ইটার জবাব অইলো, আল্লাহ রব্বুল আলামিন ফয়সালা করিয়া দেওয়ার পরে, এরপরে জমিন থাকিয়া আবহাওয়ার উপরে ভিত্তি করিয়া অনেক সময় অনেকে কইন মেঘ অইবো, কিন্তু অনেক সময় অয় না, কথা ঠিক কিনা? না সবসময় অই যায়? মাতইন না কেনে, অই যায় নি? মেঘ কোন সময় অইবো? মেঘর খবর দিলো, হাইলাকান্দিত অইবো, কিন্তু গাড়বুরাত অয়, কথা ঠিক কিনা? ও এরও কোন দিন আমরা শিলচর থাকি আইলাম, মেঘর কুনু অভাব নাই। লালাবাজার আইয়া দেখি বাজু শুকনা, একবারে মেঘ কিচ্ছু নাই, একবারে শুকনা, এক ফুটাও মেঘ দিছে না। ইটাই তো আল্লাহর কুদরত। আল্লাহ কোন সময়, কোন মুহূর্তে, কোন জাগাত বৃষ্টি বর্ষণ করবা, দুনিয়ার কেউ জানে না, একমাত্র জানইন কে? জোরে করি কও কে? আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, "ওয়া ইউনাজ্জিলুল গাইস।" কোন সময় কোন জাগাত বৃষ্টি বর্ষণ অইবো, দুনিয়ার কেউ জানে না, একমাত্র আল্লায় জানইন। ও যুবক ভাইয়াইন, ইটা নবী আর রসুল অকলেও জানতা না, ফেরেশতা অকলেও জানতা না। 3 নম্বরে আল্লায় ফরমাইতরা, "ওয়া ইয়ালামু মা ফিল আরহাম", মার পেটর সন্তানটা ছেলে অইবো না মেয়ে অইবো, দুনিয়ার কেউ জানে না, একমাত্র জানইন কে? জোরে করি কও কে? আপনারা কইবা, "হুজুর, ডাক্তরে তো আপনার চেক আপ করি কইলে ফুয়া অর না ফুড়ি অর।" কয় নি না কয় না? কোন সময় কয়? আল্লায় যখন পেটর ভিতরে বানাইয়া থইয়া রেডি করি থইন, তারপরে টস মারিয়া ডাক্তরে কয়, ছেলে অইবো না মেয়ে অইবো, কথা ঠিক কিনা? ওই মায়ের পেটর মধ্যে প্রথম 40 দিন পর্যন্ত আপনে বীর্য হিসাবে ছিলায়, তখন কোনো মানুষর ক্ষমতা আছে নি কইতে পারবো নি ছেলে অইবো না মেয়ে অইবো? দ্বিতীয় 40ও যখন তুমি রক্তর আকারে ছিলায়, রক্তর টুমা ছিলায়, তখন কেউ কইতে পারবো নি? তুমি আমি রক্ত টুমা হিসাবে মায়ের পেটর মধ্যে ছিলাম, তখনও কেউরর ক্ষমতা নাই। 3 নম্বর 40ও ওই রক্তর থাকি আল্লাহ রাব্বুল আলামিন মাংসর টুমা বানাইয়া, ওখানো আপনার তোমার আমার হাড্ডি দিয়া, তোমার আমার সুন্দর করি বডি দিয়া, স্ট্রাকচার দিয়া, ও যুবক ভাইয়ান, আল্লাহ রাব্বুল আলামিন মায়ের পেটর ভিতরে বানাইয়া যখন তোমারে আমারে সুন্দর করি রাখি দিলা, তখন দুনিয়ার ডাক্তাররা, সায়েন্টিস্টরা বলে, তুমি ছেলে পাইবায়, তুমি মেয়ে পাইবায়। কথা ঠিক কিনা? এর আগে কেউ বলতে পারবে না, আল্লাহ বানাইবার আগে কেউ কইতে পারতো না। এই জন্য আল্লায় ফরমাইতরা, ইটা আমার ইলমর মধ্যে রাখি দিছি, দুনিয়ার কেউ জানে না। 3 নম্বর অইলো, ويعلم ما في الأرحام, মায়ের পেটর সন্তানটা ছেলে অইবো না মেয়ে অইবো, একমাত্র জানি আমি আল্লাহ। 4 নম্বরে আল্লায় ফরমাইতরা, وما تدري نفس ما تكسب غدا। কোন সময় কিতা খাইবায়, কোন সময় কিতা ঘটবো, দুনিয়ার কেউ জানে না, একমাত্র জানেন কে? সারাদিন আল্লাহর বন্দায় কাম করছে, বিকালে তার বিবিরে কইছে, "ভাত রেডি করো, খানা খাইতাম।" আল্লাহর বন্দায় হাত পাও ধুইয়া ঘরর ভিতরে ঢুকছে, খানা খাইতো, ভাতও রেডি অইগেছে। হঠাৎ করি তার ফুড়ির পেটো বিষে ধরছে, নায় তার বউর পেটো বিষে ধরছে, অথবা তার ভাইর আপনার পেটো বিষে ধরছে, নাইলে আপনার স্ট্রোক করিলাইছে, অথবা তার বিবি অসুস্থ, অথবা সে নিজে অসুস্থ, তার আওলাদ অথবা তার বিবি বাচ্চা কেউ যুদি অসুস্থ অইয়া থাকইন, খানির তাল ঠেলা মারি ফালাইয়া, গাড়ি আনিয়া, সন্তান লইয়া শিলচর পর্যন্ত পৌঁছিয়া, ওখানো গিয়া স্যালাইন দুইটা তিনটা দেওয়ার পরে আরো 2 ঘন্টা পরে হোটেলো গিয়া খাইছে, এমন ঘটনাও আছে না নাই? ও যুবক ভাই, আল্লাহর বন্দা খানি খাইতো বাড়িত রেডি অইছে, বিবিরে কইছে, "খানি রেডি করো", খানিও রেডি করা অইছে। হঠাৎ করি আল্লাহর বন্দা মাথা ঘুরাইয়া পড়ি গেছে, বেহুশ অইগেছে। মানষে তারে উঠাইয়া মেডিকেল নিছইন। 2 দিন পর্যন্ত বেহুশ, 3 দিন বেহুশ, অথবা একদিন বেহুশ, 5 ঘন্টা, 6 ঘন্টা বেহুশ। হুশ অওয়ার পরে আল্লাহর বন্দারে খানি খাওয়ানি অইছে, ঘটনা আছে না নাই? আছে না নাই? কও চাইন। তাহলে কোন সময় কোন মুহূর্তে তুমি কিতা খাইবায়, কে জানইন? জুরে করি কও, কে জানইন? কোন সময় কিতা ঘটবো, ইটাও কে জানইন? ও যুবক ভাই, অহংকারী করিও না রে, বড়ত্বা দেখাইও না, বেটাগিরি করিও না। কোন সময় তুমার আমার কিতা ঘটবো, তুমি আমি জানি না। আমরা তো হাওয়ার উপরে চলিয়ার, বেটাগিরি দেখাইয়ার, কত নেতাগিরি করিয়ার, কিন্তু সামনর দিকে কিতা অইবো আমরার কেউরর জানা আছে নি? আজকের ওয়াজর মাহফিল থাকি বাড়িত গিয়া খানা খাইতে পারমু নি না পারতাম নায়, কুনু গ্যারান্টি তুমার আমার গেছে নাই। তুমি আমি ভাত খাইতে পারমু নি না পারতাম নায়, তুমার আমার জানা নাই। তুমি আমি গিয়া ঘুমাইতে পারমু নি না পারতাম নায়, তুমার আমার জানা নাই। আল্লায় ফরমাইতরা, কার কোন সময় কিতা অইবো, কে কোন সময় কিতা খাইবো, দুনিয়ার কুনু মানষে জানে না, একমাত্র জানি আমি আল্লাহ। যেই জিনিসটা তুমার আমার জানা নাই, ও মুসলমান, ইটার উপরে কিসের অহংকারী? আইজ আমি মাছ দি ভাত খাইমু, মাংস দি ভাত খাইমু, বালা বিছনার মধ্যে ঘুমাইমু, আজকে আমি অমুক কাম করিলাইমু, অমুক কাম করিলাইমু, ইটার উপরে তুমার আমার কুনু বড়াই আছে নি রে বাবা? কও চাইন, আছে নি? না, না, কুনু বড়াই নাই। ইটা আমি করতে পারমু নি না পারতাম নায়, তুমার আমার জানা নাই। এই জন্য মুসলমান বাবারা আমার, ভাইয়াইন অকল, আল্লাহ পাক রব্বুল আলামিনর ইলিমর মধ্যে কিছু জিনিস আল্লায় নিজে রাখি দিছইন, দুনিয়ার কুনু মানষরে ইটা জানতে দেয় নাই, এমনকি কুনু নবী আর রসুল আর ফেরেশতা পর্যন্ত জানইন না। এরপরে আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, "ওয়ামা তাদরি নাফসুম বিআইয়ি আরজিন তামুত।" কোন সময় কোন মুহূর্তে তুমি মারা যাইবায়, ইটা দুনিয়ার কেউ জানে না, একমাত্র জানইন কে? জোরে করি কও, আরো জোরে করি কও, আল্লাহ। ও মুসলমান, এই জমিন থাকি আল্লাহ কইয়া ডাক দিলে আল্লাহ খুশি অইবা না বেজার অইবা? আল্লাহর বন্দায় যখন আল্লাহরে আল্লাহ কইয়া ডাক দে, আল্লাহ পাক রব্বুল আলামিন খুশি অইন, ওই বান্দার দিকে রহমতর নজরে তাকাইন। কও সুবহানাল্লাহ। আজকে দুনিয়ার লাগি আমরা তো চিল্লাই, আল্লাহর নাম লইয়া কিন্তু চিল্লাইতে চাই না, হেরানি আয়। ও যুবক ভাইয়াইন, এই মাহফিলো বইয়া সুবহানাল্লাহ পড়িবায়, এই মাহফিলো বইয়া আলহামদুলিল্লাহ পড়িবায়, এই মাহফিলো বইয়া আল্লাহু আকবার কইবায়, এই মাহফিলো কইয়া আল্লাহ কইয়া ডাক দিবায়। আল্লাহ পাক রব্বুল আলামিন তুমার আমার উপরে খুশি অইয়া আল্লাহ রহমতর নজরে তাকাইয়া তুমার আমার জিন্দেগির ছোট্ট ছোট্ট গুনাহগুলা আল্লাহ মাফ করি দিবা। কও সুবহানাল্লাহ। তো 5 নম্বরে আল্লায় কইতরা মউত। মউত কুন সময় অইবো জানা নাই। আল্লায় ফরমাইতরা, "ওয়া মা তাদরি নাফসুম বিআইয়ি আরজিন তামুত।" মউত কুন সময় অইবো দুনিয়ার কুনু মানষে জানে না, ইটা আমি আল্লাহর ইলিমর মধ্যে। ও যুবক ভাই, তুমি আমি কত প্ল্যান বানাইয়ার, আগামী বছর ঘর অখান সুন্দর করি পাকা করি বানাইতাম, ছয় রুম বানাইতাম, আট রুম বানাইতাম, ফিশারি বানাইতাম, ইলা অঙ্ক মানষর ভিতরে আছে না নাই? আছে না নাই? আল্লাহর বন্দা আপনার বেঙ্গালোর গেছে, চেন্নাই গেছে, 5 বছর পর্যন্ত অখান থাকি টেকা রুজি করি করি পাঠাইছে। অমুক বছর বাড়িত যাইমু, ঘর বানাইমু, বিয়া শাদি করমু, কিন্তু বাড়িত আইবার 1 মাস আগে অথবা 15 দিন আগে, 1 সপ্তাহ আগে মারা গেছে, বাক্সর ভিতরে করিয়া আনা অইছে। এমন ঘটনা আমরার এই ডিস্ট্রিক্টর ভিতরে আছে না নাই? আছে না নাই? নাই, আছে। ও যুবক ভাইয়াইন, হাজারো হাজার ঘটনা ই জমিনর মধ্যে আছে। আশা পূরণ অইছে না, ঘরও বানাইতে পারে নাই, বিয়া শাদিও করতে পারে নাই, এই জমিন ছাড়িয়া কবরর বাসিন্দা অইগেছে। অতার লাগি মউতর চিন্তা, মউতর ভয়টা ভিতরে ঢুকাও। আল্লাহর বান্দারা, পাঁচ ওয়াক্তর নমাজ খানান্তা জীবনর মধ্যে ফিটিং করিলাও, নমাজ ছাড়িও না। এই মাহফিলর ভিতরে আমার মতো যুবক যারা আছো, আমি তুমাতানরে কইয়ার যুবক ভাইয়াইন অকল, বিশেষ করি আপনারারে কইয়ার হুনো, তুমার আমার মতো যুবক অকল মতরা নি না মতরা না, কও চাইন। হঠাৎ করি যুবক মারা যার। আজকে আপনে খবর লইয়া দেখউক্কা, এই পৃথিবীর মধ্যে ডেইলি যত মানুষ মারা যাইতরা, কবরর বাসিন্দা অইতরা, বেশিরভাগ মানুষ তুমার আমার মতো যুবক অকল মারা যাইতরা। এই জমিন থাকি নামাজ ছাড়িয়া যুদি কবরর ভিতরে যাও, এই জমিন থাকি আল্লাহর নাফরমানি করিয়া যুদি কবরর ভিতরে যাও, এই জমিন থাকি আল্লাহর আহকামাতরে লঙ্ঘন করিয়া কবরর ভিতরে যাও, তুমার কবরর জিন্দেগিটা বড় ভয়ঙ্কর অইবো। এই জন্য যুবক ভাইয়াইন যারা, আপনাদেরকে বলছি, মেহেরবানি করিয়া নিজর জীবনটারে সংশোধন বানাও, আল্লাহর দিকে রুজু করো, পাঁচ ওয়াক্তর নামাজ খানান্তা জীবনর মধ্যে ফিটিং করো, আল্লাহর গেছে সব সময় তওবা ইস্তেগফার পড়ো, সব সময় রেডি থাকো, আল্লাহর গেছে খুঁজো যাতে ইমান নিয়া কবরো মরতে পারি, কবরো যাইতে পারি। ও যুবক ভাই, ইমান লইয়া যুদি তুমি আমি কবরো যাইতে পারি, কবরর জিন্দেগিটা অইবো সুখের জিন্দেগি। আর ইমান লইয়া যুদি যাইতে না পারি, কবরর জিন্দেগি অইবো বড় কঠিন। এই মাহফিলর ভিতরে যারা বওয়াত আছো, অনেক ভাই আছো, বা নাই, অনেক ভাই বওয়াত আছো, বাবা নাই, আছইন নি না নাই? অনেক ভাই আছো কবরর ভিতরে বাবা, কবরর ভিতরে মা, কবরর ভিতরে বড় ভাই, কবরর ভিতরে চাচা, কবরর ভিতরে ছোট ভাই, কবরর ভিতরে অনেক বন্ধু বান্ধব অসহায় অবস্থায় কবর থাকি হাতর দিকে তাকাইয়া আছইন। তুমি আমি দুনিয়া লইয়া পাগল, আর তারা কবরর ভিতরে অসহায়, তুমার আমার হাতর দিকে চাইতরা, তুমার আমার হাতর দিকে তাকাইয়া আছইন। ও আল্লাহর বন্দারা, ও যুবক ভাইয়াইন, তুমি আমিও হঠাৎ করি কুনদিন কবরর বাসিন্দা অই যাইমু, কবর থাকি হাতর দিকে আমরাও তাকাইয়া থাকমু। এই জমিন থাকি কেউ আমরার লাগি তুড়া তিলাওত করিয়া সওয়াব পাঠাইয়া দেরনি, তসবি তাহলিল করিয়া সওয়াব পাঠাইয়া দেরনি, আপনার সদকা খয়রাত করিয়া সওয়াব পাঠাইয়া দেরনি, এইভাবে আমরাও একদিন তাকাইয়া থাকমু। ইমান লইয়া খাঁটি মুমিন অইয়া যুদি কবরর ভিতরে যাইতায় পারো, ওই কবরর ভিতরে কুনু চিন্তা থাকতো নায়, কুনু পেরেশানি থাকতো নায়। এই জন্য যুবক ভাইয়াইন অকল, মেহেরবানি করি আজকের এই মাহফিল থাকি ওয়াদা করো, আমি আমার জীবনে আর কুনুদিন আমি নমাজ ছাড়তাম নায়। বন্দর খেতো গেলেও নমাজ পড়িমু, ড্রাইভারিত গেলেও নমাজ পড়িমু, দোকানদারিত গেলেও নমাজ পড়িমু, রাষ্ট্রীত গেলেও নমাজ পড়িমু, ইঞ্জিনিয়ারিংও গেলেও নমাজ পড়িমু, দুনিয়ার যে কোনো কামর মধ্যে যাই না কেন আমি পাঁচ ওয়াক্তর নমাজ পড়িমু। ও যুবক ভাই, আজকের এই মাহফিল থাকি ওয়াদা করিয়া যদি এশার নমাজ থাকি নমাজ আরম্ভ করি দেও, একদিন পড়িলায়, দুই দিন পড়িলায়, তিন দিন পড়িলায়, পাঁচ দিন পড়িলায়, হঠাৎ করে যদি তোমার মউত আই যায় আর তুমি যদি মারা যাও, নিয়ত করিয়া, পাক্কা নিয়ত করিয়া নমাজ আরম্ভ করার কারণে, ও যুবক ভাই, আল্লাহ পাক রব্বুল আলামিন হয়তো জিন্দেগির সব গুনারে মাফ করি জান্নাতর বাসিন্দা আপনারে বানাইয়া দিলাইতে পারইন। কও সুবহানাল্লাহ। এই জন্য মাহফিলো যারা আছো, কি ওয়াদা দিতে পারবায়, আজকে থাকি নমাজ পড়িমু, আর কোনোদিন নমাজ ছাড়তাম নায়? এক ওয়াক্তর নমাজ ছাড়িয়া যদি কবরর ভিতরে যাও, 70 থাকি 99টা সাপ তোমার কবরর ভিতরে থাকবো। ওই কবরর ভিতরে তুমি অসহায় অবস্থায় থাকবায়। আমরা কত মাহফিলর মধ্যে বয়ান করি, কত আলোচনা করি। ও যুবক ভাইয়াইন, আমি অনেক সময় মনে মনে চিন্তা করি আর কই, আল্লাহ, এই মাহফিল থাকি ওয়াদা করিয়া একটা ভাইও যদি পাঁচ ওয়াক্তর নমাজি বনি যায়, নমাজি বনিয়া যদি জান্নাতি অইয়া কবরো যায়, মাহফিল যারা করলা তারাও সার্থক, আমিও সার্থক, যত মানষে সাহায্য সহযোগিতা করলা সবাই সার্থক অইগেলো। কও সুবহানাল্লাহ। আজকের এই মাহফিলর ভিতরে যারা আছো, কি ওয়াদা দিতে পারবায়? আল্লাহ, এই মাহফিল থাকি ওয়াদা দিলাম, যে কোনো কাম করি না কেন জীবনে আমি নমাজ ছাড়বো না। আমার যদি কোনো কারণবশত কজা অই যায়, আমি কজা নমাজও আদায় করিলাইমু, কিন্তু নমাজ আর ছাড়িতাম নায়। এমন পাক্কা নিয়ত যারার আছে, আতখান উঠাই আল্লাহরে দেখাই দেও ইনশাআল্লাহ। পাক্কা নিয়ত তো? তো দুই আত উঠাই দেখাও ইনশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। আয় আল্লাহ, যত ভাইয়াইন্তে আত উঠাইছইন আপনে দেখো, ও আল্লাহ, ই আতখানাইন্তর খবর মদিনাত পৌঁছাইয়া দেও, জোরে করি কউক্কা আমিন। ও আল্লাহ, সব ভাইরে আপনে নমাজি বানাইয়া দেও, কও আমিন। আল্লাহ, আমরা প্রত্যেকরে ইমানদার বানাইয়া দেও, কউক্কা আমিন। আয় আল্লাহ, যতদিন দুনিয়াত রাখবায় আল্লাহ, আল্লাহ পাঁচ ওয়াক্তর নমাজি বানাইয়া রাখিও, জোরে করি কও আমিন। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমরা পরর হক খাইতাম না, আমরা পরর হকর উপরে লিপ্সা করতাম না, অন্যর সম্পদ ডাবাইতাম না, অন্যর জমিন আমরার তলে হারাইতাম না। আত উঠাই কও ইনশাআল্লাহ। ও মুসলমান, এই জবান দিয়া আমরা কেউররে গালি দিতাম না, এই জবান দিয়া কেউররে কষ্ট দিতাম না, এই জবান দিয়া কেউররে লানতান কইতাম না, এই জবানটারে আমরা সব সময় পবিত্র রাখতাম। ও আল্লাহর বন্দারা, তুমি আমি মায়ের পেটর মধ্যে 10 মাস থাকি আইছি, এই জবানটারে আল্লায় পবিত্র রাখছে, তোমার আমার নাভি বায় আল্লাহ কানেকশন দিয়া খানি খাওয়াইয়া বড় করছে, কও সুবহানাল্লাহ। জবানটারে পবিত্র রাখছে, জমিনো আইয়া যেন এই পবিত্র জবান দিয়া পবিত্র আল্লাহর নাম লইতে পারি, কও সুবহানাল্লাহ। এই জন্য এই জবান দি গিবত করবার লাগি আল্লায় দিছইন না, এই জবান মানুষরে আপনার, মানুষর চুগলি করবার লাগি দিছইন না, এই জবান মানুষরে গালি দিবার লাগি দিছইন না, এই জবান দিয়া আপনে মানুষরে কষ্ট দিবার লাগি দিছইন না, এই জবান দিয়া আল্লাহর ইবাদত করবা, এই জবান দিয়া আল্লাহর জিকির করবায়, এই জবান দিয়া তিলাওয়াত করবায়, এই জবান দিয়া সেজদাত গিয়া কইবায়, সুবহানা রাব্বিয়াল আ'লা। ও দুনিয়ার মানুষ, আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, ও দুনিয়ার মানুষ, 18,000 মখলুকাত বানাইলাম, প্রত্যেকটা মখলুকরে আমি আল্লায় হুকুম করছি, প্রত্যেকটা মখলুক বনি গেছে, কিন্তু আমি তোমাদেরকে হুকুম করিয়া বানাই নাই। খালাকতু বিয়াদাইয়া, আমি মওলায় আমার কুদরতি হাতর দ্বারা বানাইছি। জোরে কও সুবহানাল্লাহ। ও মুসলমান বাবারা, আমার যুবক ভাইয়াইন অকল, জবানটারে পবিত্র রাখো, আর আল্লার ইবাদত করতে থাকো। আল্লায় তুমারে আমারে বড় মায়া করি বানাইছইন, মহব্বত করি বানাইছইন আল্লার গুলামির জন্য, ইবাদত করার জন্য। গতিকে বান্দা যখন রুকুর মধ্যে গিয়া কয়, "সুবহান রাব্বিয়াল আযীম", বান্দা যখন সেজদার মধ্যে গিয়া কয়, "সুবহান রাব্বিয়াল আ'লা", ওই বান্দার উপরে আল্লাহ খুশি অয়। সুবহানাল্লাহ কও। মুসলমান বাবারা আমার, ভাইয়াইন অকল, আমি বলতেছিলাম, এই জমিনর মধ্যে জবান দিয়া কুনু মানষরে কষ্ট দিও না, গালি দিও না। নবীজি ফরমাইতরা, "আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি।" ওই মুসলমান তো প্রকৃত মুসলমান, যে তার হাতর দ্বারা এবং জবানর দ্বারা অইন্যরে কষ্ট দেয় না। কও সুবহানাল্লাহ। আত দিয়া অইন্যরে কষ্ট দিও না, জবান দিয়া অইন্যরে কষ্ট দিও না। সব সময় নিজর আতরে কন্ট্রোল রাখবা, জবানটারে আপনে কন্ট্রোল রাখবা। ও মুসলমান বাবারা আমার, ভাইয়াইন অকল, আমরা আমরার জবানর হেফাজত করতাম, হাতর হেফাজত করতাম, এরপরে পরর হকরে আমরা নষ্ট করতাম না, অইন্যর সম্পদরে আমরা ডাবিতাম না। আমরা এই জমিনর মধ্যে যতদিন বাঁচমু, আল্লার প্রত্যেকটি নির্দেশনা পালন করিয়া, আল্লাহ আল্লাহ করিয়া এই জমিন থাকি যাইতাম। হাত উঠাইয়া কও ইনশাআল্লাহ। আর সব সময় জবানর মধ্যে আল্লার জিকিরটা জারি রাখতাম, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বেশি বেশি করি আল্লার জিকির করিয়া এই জবানটারে আপনে পবিত্র বানাইয়া যাও, এই জিকিরটারে জবানর মধ্যে জারি রাখো। মউতর সময় যুদি তুমার এই জবান থাকিয়া, আমার এই জবান থাকিয়া যুদি উচ্চারণ অইযায়, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহ পাক রব্বুল আলামিন তুমারে আমারে বিনা হিসাবে জান্নাত দিলাইবা। কও সুবহানাল্লাহ। অতার লাগি নবীজি ফরমাইতরা, "জাদ্দিদু ঈমানাকুম।" কিলা ইয়া রাসূলুল্লাহ, ওয়া কাইফা নুজাদ্দিদু ঈমানানা? ক্বালা আকসিরু মিন কাউলি লা ইলাহা ইল্লাল্লাহ। নবীজি ফরমাইতরা, "তুমিতাইন তুমাতান ইমানরে তাজা করো, তুমিতাইন তুমাতান ইমানরে মজবুত করো।" সাহাবায়ে কেরাম অকলে প্রশ্ন করলা, "ইয়া রাসূলুল্লাহ, আমরার ইমানরে আমরা কিলা তাজা করতাম, মজবুত করতাম?" নবীজি ফরমাইতরা, "আকসিরু মিন কাউলি লা ইলাহা ইল্লাল্লাহ।" তুমিতাইন বেশি বেশি করি আল্লার জিকির করো, তুমাতান ইমান তাজা অইবো, মজবুত অইবো। কও সুবহানাল্লাহ। আটিতে বইতে 24 ঘন্টা আল্লার স্মরণ করো, আল্লার জিকিরর মধ্যে জীবন কাটাও। তুমার আমার মতো যুবক হঠাৎ পড়িয়া মরি যার, কবরর বাসিন্দা অইযার। তুমি আমি হঠাৎ করি কুনদিন কবরো যাইমু গিয়া? ও যুবক ভাইয়াইন, অতার লাগিয়া আর কোরআন বিরোধী কাম সমাজর ভিতরে করিও না, আল্লার নাফরমানি আর করিও না। জীবনটারে সিধা বানাইলাও, দাওয়াতে তবলিগর কামো লাগাও। পাঁচ ওয়াক্তর নমাজ যুদি পারো না মসজিদো আইতায়, কমসে কম এশার ফজরর নমাজ খান তো মসজিদো আইয়া পড়িও। ও মুসলমান বাবারা আমার, ভাইরা অকল, সকালে বিকালে কত সময় তুমরা তসবি তাহলিল করিও। ও যুবক ভাই, আটিতে বইতে সব সময় ইস্তেগফার রাখিও, আল্লার জিকির দিলর মধ্যে জারি রাখিও। এই অবস্থায় যুদি তুমি আমি কাটাইয়া যাই, আল্লাহ পাক রব্বুল আলামিন তুমার আমার আখিরাতর জিন্দেগিরে সুখর জিন্দেগি বানাইয়া দিবা। আল্লায় কইতরা, "ওয়াল্লাযীনা আমানু وعملوا الصالحات, যারা ঈমান আনলো আর ভালো আমল করলো, পাঁচ ওয়াক্তর নমাজ পড়িলো, রমজান মাসর রোজা রাখলো, যাকাত দিলো, হজ করলো, আল্লাহর প্রত্যেকটি নির্দেশনা মানলো, তসবিহাত করলো, পরর হক নষ্ট করলো না, হাত দিয়াও মানষরে কষ্ট দিলো না, জবান দিয়াও কষ্ট দিলো না, এই জমিনর মধ্যে আল্লাহ আল্লাহ করিয়া ভালো আমল করিয়া গেলো। আল্লায় ফরমাইতরা, أولئك أصحاب الجنة, এই সমস্ত মানুষগুলা হচ্ছে জান্নাতি। কউক্কা সুবহানাল্লাহ। هم فيها خالدون, আর তারা জান্নাতর ভিতরে চিরকাল বসবাস করবো। কও সুবহানাল্লাহ। এই জন্য আজকের মাহফিল থাকি আমরা চূড়ান্ত ওয়াদা করতাম, ও মুসলমান, মুনাফিকি ওয়াদা না। আজকে তো প্রায় ওয়াজ থাকি ওয়াদা করিয়া যুবক যায়, কিন্তু ওয়াদা করিয়া উঠিয়া থুড়া বাদে এশার নমাজ পড়ে না, আছে না নাই? ইলা না, পাক্কা ওয়াদা করো, আল্লাহ, আর যতদিন বাঁচমু নমাজ ছাড়িতাম নায়, আল্লাহ, হাত দিয়া জবান দিয়া কেউররে কষ্ট দিতাম নায়, পরর হকও আমরা নষ্ট করতাম না। দুটায় হয় ইনশাআল্লাহ। তো বাবাজিরা আমার, ভাইয়াইন অকল, আমি আর লম্বা করতাম না। আমি সারাদিন পরিশ্রম করছি, আজকে আমার ইনো প্রোগ্রাম আছলো, মদনী প্রোগ্রাম আছলো, রাইতো আপনার ওগুমা অইছি, গতিকে মাথা কষ্ট অইয়া দাঁড়াইছে। যাই হোক, যতটুকু কইলাম, ভুল ত্রুটিরে আল্লাহ পাকে ক্ষমা করতা, আল্লাহ পাকে আমরা প্রত্যেকরে আমল করার তৌফিক দিতা। সবে কউক্কা আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. ربنا فاغفر لنا ذنوبنا وقنا عذاب النار. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, দীর্ঘ সময় আল্লাহ আপনার বন্দা অকলর সামনে কোরআন হাদিস থাকি আলোচনা করলাম, এর মধ্যে যা ভুল ত্রুটি অইছে, আপনে মওলায় আমারে ক্ষমা করিয়া দেও আল্লাহ। আয় আল্লাহ, মানুষ অইলে তো ভুল অয়। আয় আল্লাহ, আমি নগণ্য তুমার এক বন্দা, তুমার বন্দা অকলর সামনে কোরআনর কথা, হাদিসর কথা কিছু আলোচনা করছি। এই সমস্ত আলোচনার ভিতরে যত ভুল ত্রুটি অইছে, আল্লাহ তুমি আমারে মাফ করি দেও। শুদ্ধ যেখান কইলাম, আপনার বন্দা অকলর কলবর ভিতরে ঢুকাইয়া দেও। কথাখানাইন্তর প্রতি মায়া লাগাইয়া দেও, মহব্বত লাগাইয়া দেও। সবাইরে আপনে আমল করার তৌফিক আতা ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা গুনাহগার। আল্লাহ, গুনাহে কবিরা করছি, গুনাহে সগিরা করছি, হাত দিয়া গুনাহ করছি, পাও দিয়া গুনাহ করছি, চউখ দিয়া গুনাহ করছি, জবান দিয়া গুনাহ করছি, দিনও গুনাহ করছি, রাইত গুনাহ করছি রে আল্লাহ। আল্লাহ, তুমার দরবারো কোরআনর মাহফিলো ভিখারি বেশে আতখান বাড়াইছি। আপনে আমরার জিন্দেগির গুনাহ খাতারে মাফ করি দেও। আয় আল্লাহ, এই মাহফিলো যত মানুষ বওয়াত আছি, আমরার প্রত্যেকর জানা আছে কে কুন গুনাহ করছি। কারণ চউখ মুজিলে দেখা যায় গত জিন্দেগিত কে কুন ভুল করছি। আল্লাহ, আল্লাহ, আমরা প্রত্যেকে আমরার জীবনর ভুল ত্রুটিগুলারে স্মরণ করিয়া তুমি মওলার দরবারো ভিখারি বেশে আতখান বাড়াইছি। আল্লাহ, আপনে আমরার জিন্দেগির গুনাহ খানান্তরে মাফ করিয়া দেও। আয় আল্লাহ, যতই গুনাহ করি না কেন, আমরা তো তুমার গোলাম। তুমি যুদি আমরারে তাড়াইয়া দেও, তুমি যুদি আমরারে মাফ না করো, তুমি যুদি দয়া না করো, কে আমরারে মাফ করিয়া দিবা? আল্লাহ, তুমার বন্দা অকল, তুমার গোলাম অকল, তুমার দরবারো ভিখারি বেশে হাজির অইছি। আল্লাহ, আইজকে ই কোরআনর মাহফিলর বরকতে আমরার জিন্দেগির গুনাহ খাতারে মাফ করি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আপনে আমরার মাই বাপরে মাফ ফরমাও। আয় আল্লাহ, ই মাহফিলো যারা বওয়াত আছি, অনেকর মা নাই, অনেকর বাবা নাই। কেউ আছে বাবা কইয়া ডাক দিতো জমিনো জাগা নাই, কেউ আছে মা কইয়া ডাক দিতো জাগা নাই। কেউরর মায়ে কবর থাকি হাতর দিকে তাকাইয়া আছইন, কেউরর বাবায় কবর থাকি হাতর দিকে তাকাইয়া আছইন। আমার ফুয়া কোরআনর মাহফিলো গেছে, আমার জন্য দোয়া করো। আমার ফুয়ায় চকুর পানি ফালাইয়া আল্লাহরে ডাক দিয়া কইবো, "আল্লাহ, আপনে আমার বাবার কবররে জান্নাতর বাগ বানাইয়া দিলাও।" কেউরর মা এই মুহূর্তে কবর থাকি হাতর দিকে তাকাইয়া আছইন আর কইতরা, "আমার ফুয়া কোরআনর মাহফিলো গেছে।" আমি মায়ের জন্য হাত উঠাইয়া কইবো আর কইবো, "আল্লাহ, আমার মার কবররে আপনে জান্নাতর বাগ বানাইয়া দেও।" আয় আল্লাহ, ইয়া আরহামার রাহিমিন, 24 ঘন্টা মা বাবা কবর থাকি আওলাদর হাতেদি চাইতে থাকইন, চাইতে থাকইন। আল্লাহ, ই মাহফিলো বইয়া তুমার গেছে খুজিয়ার, আমরার যারার মা নাই, বাবা নাই, কবরো আল্লাহ। আল্লাহ, তুমি আজকের এই মাহফিলর বরকতে তারার কবররে জান্নাতর বাগান বানাইয়া দিলাও। আয় আল্লাহ, তারার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আল্লাহ, তারার কবররে আপনে নূর দিয়া মনোয়ার করি দেও। আল্লাহ, কুন সময় আমরার কার ডাক আইবো আমরা জানি না। গত বালু গত বছর আর আজকে নাই, দুনিয়া ছাড়ি গেছইন গিয়া রে বাবা। আইজ আমরা আছি, কুন দিন আমরাও যাইমু গিয়া আমরার জানা নাই। বেঈমান অবস্থায় আমরারে কবরো নিও না, জাহান্নামী বানাইয়া আমরারে কবরো নিও না। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনে আমরার তওবারে কবুল করিয়া, ইমানদার বানাইয়া, নেক আমল করাইয়া করাইয়া, তারপরে আমরারে কবরো নিও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, যেদিন আমরার হায়াত শেষ অই যাইবো, আমরার মউত দিলাইবায়, আমরারে কলিমা খান্তা নসিব করিও আল্লাহ। আমরার নবীজির চেহারা দেখাই দেখাই পড়াইও লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আয় আল্লাহ, মউতর সময় তুমি মওলায় আমরারে সাহায্য করিও। আয় আল্লাহ, কবর বড় ভয়ঙ্কর জাগা। আয় আল্লাহ, কবরর মধ্যে তুমি মওলায় আমরারে সাহায্য করিও রে বান। আল্লাহ, তুমি মওলায় আমরার কবররে জান্নাতর বাগান বানাইয়া দিও আল্লাহ। আমরার কবররে আপনে নূর দিয়া মনোহর করি দিও আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা প্রত্যেকরে নেক হায়াত দি মালামাল করি দেও আল্লাহ। আল্লাহ, আমরার হায়াতর মধ্যে বরকত দেও, ইমানর মধ্যে বরকত দেও আল্লাহ। আমরারে বেশি বেশি করি ইবাদত করার তৌফিক দেও আল্লাহ। ও আল্লাহ, এই মাহফিলো যত ভাইয়াইন বওয়াত আছইন, ওয়াদা করছইন, আইজ থাকি আর নমাজ ছাড়িতা নায়। আল্লাহ, তুমি আমার প্রত্যেক ভাইরে নমাজি বানাইয়া দেও। আল্লাহ, ইস্তেগফারর মধ্যে আপনে লাগাইয়া দেও, তুমার জিকিরর মধ্যে লাগাইয়া দেও। আল্লাহ, হারাম থাকি আমরা প্রত্যেকরে বাঁচিবার তৌফিক দেও আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আপনে আমরার বিমার আজাররে শিফা করি দেও আল্লাহ, আমরার পেরেশানিরে দূর করি দেও, অভাব অনটনরে দূর করি দেও ইয়া আল্লাহ। আল্লাহ, খাস করিয়া আল্লাহ, ই মসজিদরে আপনে কবুল আর মঞ্জুর ফরমাও। মসজিদর ইমাম সাবরে কবুল ফরমাও, মসজিদর কমিটিরে কবুল ফরমাও, এলাকার মুরব্বি যুবক, আল্লাহ, উলামায়ে কেরাম যারা আছইন সবাইরে কবুল ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, প্রত্যেক ভাইরে মসজিদো গিয়া জমাতে নমাজ পড়নেওয়ালা বানাইয়া দেও। মা বইনাইন্তরে আল্লাহ পর্দাশীল নমাজি বানাইয়া দেও রে বা আল্লাহ। এলাকার মধ্যে রহমত বরকত নাজিল ফরমাও আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার পক্ষ থাকি কোটি কোটি দুরুদ আর সালাম মদিনায়ে তৈয়্যিবাত সোনার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা আতহরর মধ্যে পৌঁছাইয়া দেও। আল্লাহ, নবীজির খাতিরে আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، برحمتك يا সালাম।